홍샘월드 클릭해 주셔서 감사드립니다. 제임스 김, 김형철 추천시. 안녕하세요. 홍샘 희망드림 구독자입니다. 여름에 좋은 시가 있어 기존의 갈무리한 시도 있고 좋은 생각에서 발췌한 글도 있어 아래와 같이 보내드립니다. 하루 종일 비가 내리는 날은 용해원. 하루 종일 비가 내리는 날은 사랑에 더 목마르다. 온몸에 그리움이 흘러내려 그대에게 떠내려가고 싶다. 여기저기 흩어져 있던 그리움이 구름처럼 몰려와 내 마음에 보고픔을 쏟아 놓는다. 하루 종일 비가 내리는 날은 온몸에 쏟아지는 비를 다 먹고서라도 마음이 착하고 고운 그대를 만나러 달려오고 싶다. 비 오는 날의 일기 이혜인. 너무 목이 말라 죽어가던 우리의 사나 부스럼 난 눈바닥에 부활의 아침처럼 오늘은 하얀 비가 내리네. 어떠한 음악보다 아름다운 소리로 산에 들에 가슴에 꽂히는 비 얇디얇은 옷을 입어 부끄러워하는 단비 차갑지만 사랑스런 그 뺨에 입맞추고 싶네. 우리도 오늘은 비가 되자 사랑 없어 거칠고 노소모태에 갈라진 사나운 우리 거두고 이 세상 어디든지 한 방울의 기쁨으로 한 줄기의 웃음으로 순하게 녹아내리는 해안비, 고운 비, 맑은 비가 되자. 비 오는 날의 기도 양광무. 비에 젖은 것을 두려워하지 않게 하소서. 때로는 비를 맞으며 혼자 걸어야 하는 것이 인생이라는 사실을 기억하게 하소서. 사랑과 용서는 폭우처럼 쏟아지게 하시고 미움과 분노는 소나기처럼 지나가게 하소서. 천둥과 번개 소리가 아니더라도 영혼과 양심의 소리에 떨게 하시고 메마르고 가는 곳에도 주저없이 내려 풍요로이 맺게 하소서. 언제나 생명을 피어내는 봄빛처럼 살게 하시고 누구에게나 기쁨을 가져다 주는 단비 같은 사람이 되게 하소서. 그리하여 나 이 세상 떠나는 날 하늘 높이 무지개로 다시 태어나게 하소서. 다음 부분은 여러분이 직접 마음으로 읽어보는 시간입니다. 자막만 나가고 낭독은 여러분이 직접.
지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다. 유튜브 구독, 좋아요, 알림벨 설정은 모두 무료입니다.